వెల్కమ్ టు వివిశ్రీస్ కిచెన్. ఈరోజు మనం చికెన్ ఫ్రై ఎలా తయారు చేయాలో తెలుసుకుందాం. కావాల్సిన పదార్థాలు: నూనె 4 టేబుల్ స్పూన్లు, చెక్క 3, లవంగాలు 4, యాలకులు 4, ధనియాల పౌడర్ 1 టేబుల్ స్పూన్, పసుపు కొంచెం, ఉప్పు తగినంత, పచ్చిమిర్చి 4, కరివేపాకు 10, ఆనియన్ 1 కప్పు, జింజర్ గార్లిక్ పేస్ట్ 1 టేబుల్ స్పూన్, చికెన్ 1 కేజీ, కొత్తిమీర కొంచెం, కొబ్బరి పొడి 1 టేబుల్ స్పూన్. ముందుగా పాన్ తీసుకొని కొంచెం ఆయిల్ వేసి వేడైన తర్వాత యాలకులు, లవంగాలు, దాల్చిన చెక్క వేసి 2 నిమిషాలు వేగనివ్వాలి. తర్వాత కరివేపాకు, ఉల్లిగడ్డ ముక్కలు వేసి 2 నిమిషాలు వేగనివ్వాలి. ఉల్లిగడ్డ ముక్కలు వేగిన తర్వాత కొంచెం పసుపు, కొంచెం ఉప్పు వేసి 2 నిమిషాలు వేయించుకోండి. ఇప్పుడు అల్లం వెల్లుల్లి పేస్ట్ వేసుకొని అది వేగిన తర్వాత శుభ్రం చేసుకొని చిన్న చిన్న ముక్కలుగా కట్ చేసుకొని ఉంచుకున్న చికెన్ ముక్కల్ని వేసి కలుపుకొని మూత పెట్టి 5 నిమిషాలు ఉడకనివ్వండి. చికెన్ ముక్కలు వేగిన తర్వాత 1 స్పూను కొబ్బరి పొడి వేసి వేయించుకోండి. తర్వాత కారం, ధనియాల పౌడర్ వేసి కలుపుకొని చివరిగా కొత్తిమీర వేసుకొని ఒక 5 నిమిషాలు వేయించుకోండి. అంతే, రుచికరమైన కోడివేపుడు రెడీ. థ్యాంక్స్ ఫర్ వాచింగ్ ది వివిశ్రీ ఛానల్. మీకు ఈ వీడియో నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి మరియు మరిన్ని అప్డేట్స్ కోసం సబ్స్క్రైబ్ చేసుకోండి.